สวัสดีค่ะ พี่น้องป้องปายสู่ผู้สู่คน มื้อนี้ก็มาพบพ้อยายนิวคือเก่าละจ้า พี่น้องจ๋า ยายนิวก็มีข่าวมาอัปเดตเรื่องอันบอสแผวพี่น้อง บอสแผวกับพี่เด่นชัยพี่น้องจ๋า กับอันอ้ายเด่นชัยเพิ่นอาจสิเป็นน้องยายนิวนี่แหละพี่น้อง บอสพลอยกับอันเด่นชัยพี่น้อง อันลาวก็บอกว่าคู่สร้างอันกลับมาแล้ว แฟนๆ คิดถึงคู่นี้เด่นชัยแพรวพราว แม่นพี่น้องจ๋า ลาวก็บอกว่าถ้าอันเจ้าภาพต้องการก็บอกมาได้ อยากได้คู่นี้คู่นี้กับคู่นั้นคู่นั้น ลาวบอกว่าราคาเท่าใดเพิ่มเท่าใด ลาวบอกว่าบ่ต้องห่วงเด้อ คนกันเองพี่น้องจ๋า จั่งใดก็ติดต่อไปเด้อ บอสแผวกับอันเด่นชัยพี่น้องจ๋า เอฟซีหลายๆ ท่านกำลังไหลเข้ามาแสดงความคิดเห็น ดีใจนำเนาะพี่น้องจ๋า บอสแผวมาถูกทางแล้วค่ะ ลำซิ่งจริงๆ แถมจะไม่มีส่วนมาก หันมาร้องเพลงเป็นคอนเสิร์ตมากกว่า เฮงๆ ปังๆ นะคะ แม่นพี่น้องจ๋า น้องแพรวใส่ชุดหมอลำซิ่ง สวยสง่ามาก ชอบมาก ให้ใส่แต่ชุดหมอลำซิ่ง ยิ่งไปทัวร์ต่างประเทศ อยากให้ใส่ชุดหมอลำซิ่งที่เป็นผ้าไหม เอาตามแบบที่เพิ่นสะดวกเนาะพี่น้องจ๋า ตอนนั้นแพรวพราวเก็บค่าบัตรประมาณ 50 หรือ 60 นี่แหละ สิ่งที่รอคอย บอกเลยคู่นี้สุดยอด แม่นพี่น้องจ๋า ผู้ใดก็รอคอยอันแพรวพราวกับเด่นชัยพี่น้อง เฮงๆ ปังๆ เด้อบอสแผวเอ้ย ดังมานานแล้วจริงๆ คู่นี้มากกว่า 10 ปีแล้ว สมัยนี้แต่กี้บ่ทัน เพิ่งรู้จักตอนนี้ อีอ้ายเด่นเอื้อยแพรว ว่าซั่น เอฟซีเนาะพี่น้องจ๋า ลุคแต่งหน้าวันนี้สวยเลยค่ะ เข้ากับชุดดูละมุนตามากค่ะ ลงตัวมากค่ะ อยากได้คู่นี้กลับมาอีกครั้งจังเลยค่ะ เข้ากันคัก ลำซิ่งกะม่วน แม่นพี่น้องจ๋า เป็นตาฮักฮัก ยายนิวเข้าไปเบิ่งในอันไลฟ์สดกลุ่มปิดพี่น้อง งามหลายพี่น้องจ๋า รักคู่นี้มานานแล้ว อยากเห็นกลับมาร้องเพลงคู่กันอีกค่ะ แม่นพี่น้อง อันเดินสายคู่กันซะ ข่อยมัก อ้ายแต่งเพลงคู่อีกเนี่ยจ้า อยากฟัง แม่นพี่น้องจ๋า เด่นชัยลาวก็แต่งเพลงร้องเพลงเอง โอ้ย ม่วนพี่น้อง เข้าไปเบิ่งเด้อ สวยๆ หล่อเสียงดีทั้งสองคน ม่วนหลายจ้า สวยมากค่ะ แต่งชุดแบบนี้ชอบแม่แพรวมาก รักคู่นี้มาตั้งนาน อยากให้กลับมาร่วมวงกันอีกค่ะ ปังๆ มากค่ะ หมอลำซิ่งคู่ขวัญ สวยหล่อน่ารัก กลับมาคู่กันใหม่อีกครั้งนะคะ แม่นพี่น้องจ๋า รอเบิ่งเฮาพี่น้อง แล้วบอสแผวลาวว่ารอลุ้นเด้อ สิได้อันทัวร์คอนเสิร์ตยุโรปนำกันบ่ปีหน้าพี่น้อง รอลุ้นให้เพิ่นไปนำกัน เป็นตาม่วนพี่น้องจ๋า พี่ๆ น้องๆ มีความคิดเห็นว่าจั่งใดกะคอมเมนต์เข้ามาสู่ฟังได้เด้อจ้า คลิปนี้ก็ฝากไว้แค่นี้ก่อน เดี๋ยวมีข่าวสารยายนิวก็สิมาอัปเดตเว้าสู่ฟังคือเก่าละจ้า พี่น้องจ๋า ขอบคุณมากค่ะ บ๊ายบาย thank you.